หลาย มาจ่อย คันส้มเริ่มมองทั้งเมาเหล้าเนาะ โอ้ย บ่หมุนอีเหล่สิสันเนาะ บ่หมุน บ่เกี่ยวกับสันนอกเลย เอาแต่โครงออกก่อน โอ้ย เอาไปข้างหลังเลย นี่คือบรรยากาศการขาหมูกินสงกรานต์ครับ บ่แม่นกินใส่บุญ กินในเทศกาล เดี๋ยวเปิดเผยเลย เฮาบ่ต้องลับๆ ห้อยเลย เอาหยัง มันติดไปเด้อครับ ก่อนนี่ต้มเนาะ ติดเกลือได้อย่างหนึ่งก็ แม่นอยู่ เข้าวงไป มันก็ออกก็ได้ โอ้ สอดหลัง สอดหลังเพราะหยัง ซอยออกเอาใส่ เจ้าเฮ็ดดิบมันจะดี เอาอยู่หน้าบ้านก็มีสิเพียงเดี๋ยวนี้ บ้านหนองบัว บ้านหนองบัว ฮะ วงดนตรีดิ คือลำซิ่ง อิเล็กโทน บ้านหนองบัวเป็นติ ลำซิ่งอยู่อันนั้นบ่แม่นติ อยู่หลักหยังบ่แม่นติ เออ แต่ถ้าว่าหมอลำถอนพิณอีหยังก็เด้อ ถอนอีหยังก็ หมอลำพิณน่ะ เออ บ่ เออ ขายก๋วยเตี๋ยวอยู่อันนั้นน่ะ เออ บ่ นี่นะ เพราะว่าประยุกต์สิ โอ้ย ก็แม่นประยุกต์แม่นเจ้านี่ละ เท่านี้ละ บ่แม่น ประยุกต์ อันนี้ ประยุกต์ เมื่อกี้ของบ้านยายปวงเลี้ยวมา ม่วนนี่น่ะ โอ้ อันคณะนั้นดีอยู่ เออ บ่ต้องไปจ้าง ไปสิตีกัน หมอลำแห่งดีใจขึ้นตัว แม่นแล้วเขาได้เลิก เนาะ ยังเว้นน่ะ บ่เกี่ยว โอ้ย ยัง บ่เกี่ยว ยังเว้น ยังคืน ยังเว้นมันบ่กล้าอยู่คนใดหรอก ลุงเขียวยังมาจับขานี่เนาะ เด็กน้อยบ้านเฮาบ่ไป มันมีการตีกันเนาะ มาปู่เบิ้มมาจับสองขานี่ มันเข้าเหล้าท่านถึงมันกำลัง เออ สองขา สองขาเลย ไปว่าบ้านเฮาไปบ่พลาด กัดให้เลยเมื่อกี้ กับหนองบัวนี่เนาะ มันยืนอยู่ซื่อเขามันนำ เอาไปวาง ต้องหยิบปาดอีก ปาดไว้ บัวเขาเอาไปเฮ็ดเองบัดนี้ เอา เอามาหยัง ถือมาหยังของเงิน ถือมา ผู้อยากได้ก็แจกเขาซั่นเด้อเนี่ย อ้วนๆ แล้วมีเต้าน้ำมันในมือ เอาของมาใส่อีกนิดเดียวหนึ่ง บอกเขาด้วยนี่ ได้อีกก่อนด้วย โอ้ย บ่ได้มีเป็นพระเอกให้คำจักคนเนี่ยนะเว้ย เขียว บ่แล้ว แสดงมิวสิกให้จักหน่อยนะ บ่เกี่ยวเนี่ย เอา กินตัวสดนี่นะ โอ้ย ตัวสด ขาดแก้ว เออ ถ่ายแก้ว เดี๋ยวนะ พักไว้ก่อน พักไว้ก่อน ต้องดีเนี่ยเนาะ หัวนม เครื่องในต้มครับ นี่คือเครื่องในต้ม ไส้พุง อันนั้นก็จะเป็นไส้อ่อน นี่ไส้ตัน ไส้ตัน ไส้ตัน ไส้ตันน้อย ต้มด้วยหม้อนรกร้อนๆ ก็ไปปาดนั้น เอามา เต็มหน่อยหนึ่งวะ ชูรสใส่ จะไปแพงใส่ชูรสน่ะ น้ำใส่หน่อย ใส่ เอาแม่ กิน เอาแม่ เอา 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 ฮะ กินบ้าง กินบ้างเลย เดี๋ยว ซาๆ เยอะๆ เลย ท่านได้คนเลยมันเค็มว่ะ ผงชูรสท่านได้แตกเลย โอ้ สูบยาไก่เนี่ยเขา แต่แล้วมาหาสูบยา โอ้ ติ๊กตัวแน่วะเถอะ ใส่บ่ดี เอาไหม เอ้า ต้มขึ้นแล้วเป็น คือเป็นมีขี้เถ้าติดพร้อม อันนี้ขี้ติ ขี้ ไก่ฉี่ ไก่ฉี่ อันนั้นจี่ ไก่ฉี่ อันนี้ต้มก็มีนะ เอาเม็ดพริกเลยดิ ใส่เพียยัง ใส่แล้ว เรื่องนมมันเป็นน้ำนมออกเลย เอาไหม สันในดิน่ะ สันในเด้อ ตอนทำนี่ล่ะ เออ เฝ้า เฝ้า เอานี่ อันนี้หยัง หม่องไหน อันนี้ อันนี้สันใน สันใน สันในครับ สันใน สันในหมู ติดมันนิดหน่อย ตับหน้านิดหน่อย เดี๋ยวก็ เนี่ย เออ นี่บรรยากาศกินดิบข้าวโค้ง เออ เออ แซ่บ แซ่บ เป็นไงครับ แซ่บหลาย แซ่บหลาย แจ่วเค็ม ตับด้วย นี่แหละ ใส่น้ำปลาหลายเนาะ ตับ นี่ นี่ อันนี้คือตับครับ หวาน เอาคนไทยระวังมึง เอารส เอารส ไทย คนไทยกิน กิน คนไทยได้กินเนี่ย เอารถ เป็นตากล้องนะซื้อดอก เป็นพระเอกไงเนี่ย ตอนนี้ไง ตอนนี้ตับแล้วนะ ตอนนี้ละ เอาน้ำใส่ได้บ่ เอาน้ำต้มใส่ เขาเฮ็ดแบบ พอดี ตับหวานครับ นี่ครับตับหวาน ปลายตับซ้ำนี่ เนี่ย เดี๋ยว เค็ม เค็ม อีก เค็มครับ ยังดีเลย โอ้ สันในกับตับหวาน ขาดได้บ่ได้ครับ อันนึงเนาะ วิธีการกินหมูคาโคงนะ สำคัญคือตับหวานกับสิ้นสัน สันนอกนะ หั่นแนวนี้ดิ นี่หมู สี่คูณ 100 ตัวให้เขาแบ่งเขาเลยสิ ตัวให้เขาแบ่งเขาเลย ตัวเห็นพูดให้พวกกัน โอ้ย กินไม่หนี เขาไม่เฮ็ดอยู่ใส่ นี่ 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 กินไม่หนี มือโปรครับ นี่คือมือโปรฮะ พูดไปใส่ มือโปร มันเฮ็ดกินเป็น โอ้ย เขาคนไปทางใด เป็นไงครับ มันขาดยัง ขาดตรงไหน เป็นไง แซ่บๆ ครับ แซ่บครับ หวานกลมกล่อมนิ่มนวล นี่ นี่ ของแท้นะครับ ของแท้ กินมาตั้งแต่ ตับหวานนะครับ ตับหวาน กินมาตั้งแต่ออกจากท้องแม่ อันนี้ขอเอาไหม ที่แรกว่าไป ปอดใส่เขาเนี่ย ปอดใส่ เดี๋ยว นี่บ่เอา เดี๋ยวนี้ก่อน เดี๋ยวนี้ก่อน เมื่อเช้านี้มาวัด อ้าว นี่ มาแล้วเว้ย โอ้ เป็นภาพที่สวยงามมาก โอ้ย นี่เทคนิคการกินครับ จับหัวหมูออมได้ไหม อันนี้ใส่ย่างครับ ใส่ย่าง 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 ไส้อ่อนย่าง ต่อไปเป็นการดูดสมองหมู สมองหมู นั่น โอ้ย เขาสิย่าน เอาไหม ใส่ย่างไหม กินบ่เหลือกอยู่ไหว ใส่ย่าง ใส่ย่าง ไก่ตัวหมูแรงว่า วิว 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 หา ย้อนดอก หมูครับ หมูครับ หมู หนามันต้องเป็นไงก็ยังบ่เสีย เออ หมูคักนั่นน่ะ แต่ว่าหูเขาตัดไปแล้วเด้อ หูเขากินแล้ว นี่มงปากเวอร์นี่ มงปากเวอร์นั่นน่ะ เอาลูกเลยไปเลยสิ ร้านเขาเด้อ รถสตาร์ทไม่ติดเลย เสียงอี้อี้หนึ่งเปิดเพลงหลาย เออย่างไป ย่างไป ย่างไป ปั๊บ สุดยอด สุดยอด แซ่บอยู่ ตะแบงใส่มันก็สุกแล้วเด้นั่นน่ะ ที่ข่อยทัก เดี๋ยวบ่ใส่ โอ้ แจ่วเขายังสุดยอดเลยเนาะ ใครทำมึง ใครทำ อยู่ในหั่นล่ะ เห็นไหม ใครทำเล็ก ใครทำลูกมันอยู่ เอาไปเลยล่ะ เขาเอิ้นหยัง ม้ามติ ภาษาไทย โอ้ เป็นเจ็บหมดอันน้ำมัน แม่นแล้วเว้ย เอาม้าม ม้าม อันนี้ของแซ่บ ม้าม โอ้ย แน่เลย เจ็บอีก เดี๋ยวลองกินจักคำก่อนครับ เออ พ่อใหญ่เบิ่มจัดให้เลยครับ ตัวนี้สุกแล้วครับนี่ สุกแล้ว อ๋อ สุก สุกแล้ว เป็นไงครับ อร่อยเลยบัดนี้ แซ่บคือดิบบ่ อันนี้ เอาแต่น้ำปลาข้นเนาะ อย่าไปเชื่อ สูตรดิบบ่ได้เห็นบ่ อ้าว นี่ได้น้ำมัน โอ้ นี่จงเรียงเรียงเดียว คักเลยบัดนี้ เอา เรียกเอาคนที่อ่อนเลย เอาเจ้าภาพ เอาป้อนปากคนนั้นนี่เลย บ่ยากนะ เขาสิจับเอง เอาแม่ โอ้ ก็ทำอยู่ในไทยดีเนาะ ไทยอย่าฟ้องแม่ เอาก็ได้ก่อนนะแม่น่ะ เอา เอาเลย เอาสุก เอาสุก ก็เป็นดิบ บัดก้อยคือยังกินได้อะ บ่กล้ากิน เป็นตอน มากินตอน แถลงของ นี่ไปบังกล้อง บังกล้องหมดเลย เอาเร็ว ยานเห็นหยังเนาะ อยากเขาเห็นกินปืดมัน กินของดิบ บ่กินดิบ กินแต่ลาบ เออ ลาบก็ลาบสุก เพราะว่า ลาบดิบกินอยู่ ตุ้ย ไอ้ว่ามันบ่มีเนี่ย บ่ มี บ่มีเนี่ย มีแต่กระดูกมันเอาเว้ย นี่แหละของแท้บัดนี้ มีแต่นมสดเลย อ้าว ตุ่นนมใหญ่ไง นี่ นี่แหละ เทคนิคกินคาโคง นมตุ๋นกับสั่นเหรอ แก้วครับ แก้ว โอ้ย ใส่ไปเลย เข้ม ใส่เกี๊ยวพอแห้งเลยเพิ่น ใส่พอดีไปจับแก้วเลยดิ กินกับหมูพอดีแล้วต้องจับแก้ว โอ้ สุดยอดครับ กินง่ายอันนี้ ปลาตอง มันเค็ม มันขมเหรอ แก้วนี้ โอ้ สุดยอด สุดยอด โอ้ ดีงัว ไข่ดีงัว โอ้ กอดตัวนี่แซ่บ โอ้ย กินง่ายน้ำ น้ำปวดๆ โลด ไว้ให้พี่น้อง แม่ง น้ำนมแตกว่ะ ดูดตัวพวกนี้เนาะ นี่แล้วยัง นมเห่านี่เนาะ ก็นม อันนี้พวกใส่ไง เออน่ะ แป้งงามมือเลย ยอดครับ แซ่บเนาะ กินหมูคาโคง หมูครับ หมูแท้ๆ โอ้ เห็ดตอนน้อยหมูนี่ นี่หูมันหาเพิ่นบ่เสีย หูวางอยู่นอกปาก นี่หู นี่หู มาอีกแล้ว เอามาเนี่ย บ่แม่นหมาเลยดิ เอาเพิ่น นี่ล่ะ โอ้ คนหรือยักษ์ครับนี่ คนแน่นอน เพิ่นเมื่อเช้าไม่ได้กินข้าว เอามี คำหนึ่ง คำหนึ่ง โอ้โห ของแท้ เจ๊กินไหม อ่ะ ลองดู อ่ะ เฮ้ย มันสุกก็มี สุกก็มีนะ บ่แต่กล่อง โอ้ยเนาะ โอ้ย บ่แต่กล่อง ก็เป็นดิ กินอันสุก กินอันดิบก็เป็น นี่ นี่ ผัก